ในขณะเดียวกันนะคะ ทางคณะอนุกรรมการคุ้มครองผู้บริโภคจังหวัดนครพนม หรือว่า สคบ นครพนม ก็ลงพื้นที่ตรวจสอบการจำหน่ายสินค้าและกะบริการของผู้ประกอบการร้านค้าในพื้นที่อย่างเข้มงวด เนื่องจากในตอนนี้จังหวัดนครพนมอยู่ระหว่างการจัดงานประเพณีไหลเรือไฟ และกะงานกาชาดจังหวัดนครพนมประจำปี 2568 ก็คือจัดระหว่าง 27 กันยายน ไปจนฮอด 8 ตุลาคม 2568 ซึ่งก็มีประชาชนและก็นักท่องเที่ยวเดินทางมาเป็นจำนวนมาก เจ้าหน้าที่ได้ออกตรวจในพื้นที่รอบศาลากลางจังหวัด ถนนริมโขง ถนนสุนทรวิจิตร รวมทั้งบริเวณสวนสนุก เครื่องเล่น และก็ร้านค้าปลีกค้าส่ง โดยมีการตรวจสอบการแสดงราคาสินค้า และก็ค่าบริการให้ชัดเจนถูกต้องตามประกาศของคณะกรรมการกลางว่าด้วยราคาสินค้าและก็บริการ การใช้เครื่องชั่งตวงวัดได้ที่มาตรฐาน และก็มีมาตรการเป้าหมายเพื่อป้องกันการเอารัดเอาเปรียบผู้บริโภค การฉวยโอกาสขึ้นราคาสินค้า และก็บริการในช่วงเทศกาล รวมทั้งส่งเสริมบรรยากาศการท่องเที่ยวให้เป็นไปด้วยความเรียบร้อย สร้างความเชื่อมั่นให้แก่นักท่องเที่ยว โดยจังหวัดนครพนมก็ขอความร่วมมือประชาชนนักท่องเที่ยว หากพบเห็นการกระทำที่บ่เป็นธรรม หรือว่าบ่ได้รับความเป็นธรรมจากผู้ประกอบการ สามารถแจ้งได้ที่สำนักงานคณะอนุกรรมการคุ้มครองผู้บริโภค ประจำจังหวัดนครพนม หรือสายด่วนศูนย์ดำรงธรรม